안 추워? 응. 왜? 안 추워. 왜 안 추워? 여기가 아랫목처럼 뜻이 있잖아. 패치가가 있어. 유럽형 패치가라고. 그럼 한번 들어가 볼까? 그럴까? 감도 하나 먹고 그래요. 단감도 하나 먹고 홍시도 먹고 귤도 먹고. 귤도 먹고 꽃도 보고 장미꽃도 보고 불을 한번 열어볼까나? 생강차가 벌벌 끓고 있어. 불을 한번 열어볼까나? 밥 짓는 데로 가볼까나? 연기가 모락모락 나네. 별 보이나? 헉, 별 보이나? 연기가 모락모락 나요. 히히히. 우리 봄이도 한바탕 운동하고 똥 싸고 오줌 싸고 들어갔어요. 와, 별도 보이고. 이제 사골 끓일 준비를 다 했어요. 또 한바탕 끓여 봅시다. 고무신 신고. 아유, 바람으로 청소했더니 다 날라갔네. 이차 장작. 불이 타닥타닥. 생강차를 데우고 있어요. 연통도 높게. 연기가 솔솔솔솔. 와. 불도 좀 보고. 불멍. 안 추워요? 네, 안 추워요. 왜죠? 왜 그런 줄 아세요? 저기 유럽형 패치가가 있어요. 오늘도 수고 많으셨습니다. 네, 감사합니다.